শেষে বেশি মেহেন্দি পাতা পারি লইরাম, নেওয়ার লাগি, আমার মেয়ের লাগি। মায়েরুনে হেল্প কররা আমারে। বিরাট বড় একটা মেহেন্দির গাছ, গেছে এক সপ্তাহ আগে তুফানে ফালাই লইছিল, আবার ঠিক কইরা থইলাম। মাশাআল্লাহ, অনেক বড়। দেখি কতটা হইছে। তুলো, তুলো, আরো তুলো, এগুন তো এনাফ না। লাস্ট পারিলাই মেহেন্দি পাতা, আর নু পাতা পারতাম নায়। অনো থাকবো। মায়েরুনরেও তো মনে অইবো। মেহেন্দি পাতা পিসমু কিতা দি, মায়েরুন দেখবায়। পিসা দিতাম পারলাম অনে, এবার পিসা গেলে বেশি অই যাইবো, বুঝছো নি? বার অই যাইবো। তুমি ক্যালেন্ডার আনলায় না? সব মেহেন্দি গাছ। ওই আমার পুরি বাড়িতে আছে, মেহেন্দি গাছ। আমি কই মাইনষে নিবো নে। আর ওই যে আমার বড় বড় গাছ কিন্তু শেষ। ও মা, আর তো এ কালারে দিলাম নি। এটা বড় যেটা, এটা কিসমত পাতা, এটা হইলো না। ও, এমন পাখি দিলে, এটার মাঝে বেশি কিসমত পাতা। খুব হয়েছে না। আমি একটু যাও। আমার দে, আরে বাবা, আমার দে, আমার দে। যাও, তো ক্যালেন্ডার লইয়া, আমার যাও। এই যে সকল কাঁচা পাতা, ছোট পাতা হবে। আমি দেখো। না, টাকলা করে দিলে, ওকে দিয়ে ও কাপড় আমি তো রেকর্ডও দিয়ে আইছি। ও তো রেকর্ডও। তুমি একটা শঙ্করী পাইছো, ফিরোগাইয়ার লাখান। যা চলে গেছি। ফিরোগাইয়ার শঙ্করী। ধরো, ধরো। ও, আরে। সুন্দরী কেন আরে এটা? হুদা পাতা পাইরো, তা পুরো খেসমা পাতা পারলে আবার ঠিক হইতো না, রং হইতো না। আমরা মেডিকেল লাগে, আমরা কষ্ট করা। ও তো তুমি অনো সকলরে কও চাইন, তোমারে স্পন্সর করতা মাইনষে। মেহেন্দি পাতা কে কে ভালা পাইন, সকলে স্পন্সর করো, মায়েরুনরে লন্ডন নিতাম। তুমি লন্ডন গিয়া কিতা করতায়? তো সকলরে সাহায্য করবো। সাহায্য করবায় নি? হাছাও নি? লন্ডন গিয়া কেউ কেউরে সাহায্য করে না। কি সাহায্য লাগবো? কামো সাহায্য করবো। কামো সাহায্য নি? হ্যাঁ। আচ্ছা, আচ্ছা, যাও। তো সকলে সাহায্য কইরো আমার মায়ারুনরে, কামো, তাই কর কাম কইরা সকলরে সাহায্য করবো। আর আমি তাইর লাগি কইরাম, সকলে সাহায্য করবা, আমার ভিডিওটা পুরা দেখবা। আর কুনু ধরনর সহযোগিতা যদি কেউ তাইরে করতা চাইন, আমার লগে যোগাযোগ করবা, মেসেজ করবা, ইনশাল্লাহ আমি সব ডিটেলস দিমু। তাইর আসলে ঘর দুয়ার নাই, কেউ যদি চাইন তাইরে সাহায্য করতা আর করতা পারবা। আর তুমি কও গো, তোমার কিতা বেমার? আতর মাঝে কিতা অইছে ভ্যাকসিন দিয়া? আমার আতো ভ্যাকসিন দিয়া, আমার আতো সমস্যা, আত লাগাইতাম পারি না, আতর মাঝে বেদনা করে। এক আতর কিতা শোল্ডার একবারে তাইর কিতা অই গেছে, বেশি পেইন, আত বেশি লড়াইতে পারে না, উপরে দি তুলতে পারে না, এমনি লড়ায়। তো ওটার লাগি ডাক্তারির পয়সা অনেকটা তাইর লাগে, নাই নি? ঠিক আছে নি? ঠিক আছে। তো সকলে যদি হেল্প করইন, অবশ্যই আমারে কইবা, মেসেজ করবা, আমার লগে যোগাযোগ করার আমি পরে আর কি মেসেজর মাধ্যমে জানাইমু আমার লগে কে কিলান যোগাযোগ করতা। আর আমার গেছে দিলে অবশ্যই তাইরে আমি দিতাম পারমু, তাই আমরার কান্দাত থাকে, আমার আম্মার ঘরর কান্দাতও তারা থাকে। ঠিক আছে নি? আমার আতর মাঝে ভ্যাকসিন দেওয়ার পরে আত লাড়াইতে পারি না, আত বেশি বেদনা করে। আপনারা যদি মনে করি কিছু সাহায্য করবা, আমার শিয়ানা আলা টান দিবা, শিয়ানা আলা টান দিলে আমি পাইমু। আপনারা যদি মনে করি কিছু দয়া করবা। সকলরে কও, আমার ইউটিউবর সকল মানষরে কও তুমি, জোরে জোরে কও, তোমার মাত হুনা যার না, সকলে তোমারে হেল্প করতা, অখন জোরে কও। আজকে আমরার মেহেন্দি গাছর মেহেন্দি ফার্মো, আর ইতা সকলটিন আমার মেহেন্দির গাছ। অখান থাকি ব্রাঞ্চ অকল বার অইছে, এক্সটেনশন করা অইছে গাছ অকলতরে। তো আমার দাদার সাইডে দিও এগুলা রইছিল। আর ওবায়দি আরো আছে, লাইক 10-12টা গাছ আছে সর্বমোট আমরার বাড়ি। মেহেরুনরে লইয়া মেহেন্দি পাররাম। আমি তো তুকাইয়া পাই না গো মেহেন্দির পাতা, কুনটা পারতাম? যে বড় মেহেন্দির গাছ, ডাল ভাঙ্গি গেছে। ও বাবা, বাবা। কোন তো অইব নি, খালি নৌকো দেওয়া। এগু দাদিয়ে রইছলা। এরপরে ওবায়দিও আরো অইছে। বাক্কা মোটা পাতা, ও যেটা গুদা পাতা, ওটা পাইরো মায়েরুন। মায়েরুন, মনে আছিল নি মেহেন্দি গাছ লাগাইলাম কত কষ্ট করি? হ্যাঁ, ওগুলো চাইছে দিছলা লাস্টে দিয়া, রায়লা আফার গাছ থাকি। তারপরে গিয়া আমার গাছ অইছিল, আর এখন থাকি, এখন অভাব নাই গাছও। আর নাইলে কত চাউল দিতাম হকির বেটিন্তরে। গাছ নি, নোয়া যাইব, মরি যায়। মরি যায়, বেশি বাঁচে না, ঠান্ডাই অয় না নি। মরে কতটা, কতটা বাঁচে। অইছে নি, দেখো, ওগুন ফিসা দেখো, আর কাম নাই। কত মেহেন্দির গাছ। আমার বড় গাছ তো কাটি লাইছইন আব্বায়। এখন কইছে আরো লাগাইতাম, যেন নয়া মাটির মাঝে মেঘ দিলে সুন্দর অইব, বারিশার মাঝে লাগাইবা। আম্মারে সব সময় ফোন কইরা কই, মেহেন্দির গাছ আব্বারে কইও কাটতা না। আম্মায় আমারে লুকাইন কইন। এদিন আইয়া দেখি আমি কই, "আম্মা, আমার বড় গাছ কই?" কইন, "কাটি লাইছইন বেটি তোর বাপে।" মানে, ইবার কইরা না, তুই কিতা করিস না, রাগ করিস না। ইবার লাগাইয়া লই মনে মেঘ দিলে। ওই সে আর লাগতো নাই। তো অনেক গাই গাই হইব নি। ও খানো। দো, আর একটা রইয়া যাই। দেখি হয়নি। বিসমিল্লাহ। ওটা হোক। মেহেন্দি পাতা পিসর। তো এত সময় আপনারা দেখিয়া আইছইন বাংলাদেশর ভিডিওগুলা। এখন আউকা আমি যে মেহেন্দি পাতা লন্ডনো আনলাম, তো আমার মেহেন্দি পাতা দেখতে দেখা যার যে হাল অইছে। সো 2 দিন পরে আমি ব্যাগ থাকি খুলছি। আসলে আসার পরে তো অসুস্থ অই গেছলাম, আর জানে মানছিল না। আর তো দেখউক্কা এখন পাতাগুলা। সো আমি এখন ট্রাই কররাম কই, এখন তো আমরার ইংল্যান্ডো অনেক ঠান্ডা রইছে। সো এগুলো বেসিকলি আমার মেয়ের চুলো দেওয়ার লাগি, মাথার মাঝে দেওয়ার লাগি আমি আনছিলাম। একদম অল্প করি আনছি আসলে, লাইক একজনে দেওয়ার মতো নাকি, দুইজনে আর দেওয়া যাইতো না, তো অল্প করি আনছি একটা ওষুধর লাগি আর কি। তো এখন এগুলা আমি কিছু ব্লান্ডার করমু, ব্লান্ডার করার পরে শিলপাটার মাঝে একটু বাটিয়া তারপরে আমি আইসো রাখিলাইমু। সো কন্টিনিউ আপনারা আমার ভিডিওটা দেখউক্কা। এত সময় তো মায়ারুনে তাইন পিছলা, গাছর পাতা পারলা, আর তাইনও তানোর লাগি কিছু সাহায্য চাইছইন। আসলে তারা একটু অসহায়, তাইর হাজবেন্ডও নাই, এক মেয়ে আছিল, মেয়েরে বিয়া দিলাইছইন। এখন তাইন তানোর একবারে বৃদ্ধ মা লইয়া কি থাকইন একজনর বাড়ি। তো মাও অসুস্থ, তাইও অসুস্থ। তো বাংলাদেশো ভ্যাকসিন দেওয়ার পরে তাইর হাতটা একবারে কিতা অই গেছে কি, বেশি পেইনফুল, হাত লইয়া বেশি কাজও করতো পারে না, কেউর বাড়িতও তাই যাইতো পারে না কাজ করার লাগি। সো তাইরে তো আমি সবসময় চিনি, আগে তো তাই আমাদের এখানো থাকতা। তো আমি যাওয়ার পরে আমি খবর দেওয়াই আনছি, কই আমরা যতদিন আছি তুমি থাকো, তোমার কাজ উজ করার কুনতার দরকার নাই। সো পরে আমরা সবাই তাইরে একটু আর কি ডাক্তারি লাগি একটু হেল্প করলাম। আর কইতে ঠিক আছে, আমার তো একটা চ্যানেল আছে, আমি তোমার লাগি একটু সকলর কাছে সাহায্য কিতা করমু। যদি কেউ চায় নাকি, তাহলে please, please, please আপনারা তো এমন বড় অ্যামাউন্টও নায়, 5 পন, 2 পন, 1 পন, যার যত মনো কয় আর কি তাইরে দিবা। আর যদিও আপনারা দিতা চাইন না, প্লিজ আপনারার কাছে আমার অনুরোধ, আস্তা ভিডিও দেখবা, কুনু স্কিপ করবা না, আমার পুরা এই ভিডিওটা দেখবা। তো ওই ভিডিওটা দেখলে যে পয়সাটা আমার ভিডিও থাকি আমার কাছে আমি আর্ন করমু, তো অউ পয়সাটা আমি তাইরে আর কি end of month আমি তাইরে বাংলাদেশো পাঠাইয়া দিমু। আমার কাছে যতটুকু অয় আর কি, আমি তাইরে একটা আমি কইয়া আইছি যেন ভিডিওর মাঝে যতটুকু আয় আমি তোমারে দিলাইমু। আর যদি ন এক্সট্রা কেউ আমার কাছে দিতা চাইন, অবশ্যই আমি তানরে এগুলা দিমু। সো প্লিজ আপনারা যদি তাইরে দিতা চাইন, আমার সাথে মেসেজর মাধ্যমে যোগাযোগ করবা। পরে আমি আপনারারে আমি আর কুনু লিংক দিমু, অথবা কুনু কন্ট্যাক্ট নাম্বার দিমু, আমার সাথে কিলান কন্ট্যাক্ট করতা, আর বিস্তারিত পরে আমি আর কি জানাইমু। অত কিতা একজন মানুষ, আসলে তাই অনেক বালা একটা মনের মানুষ আছিল, বাট এখনকু ভ্যাকসিন দেওয়ার পরে আইজ প্রায় 6-7 মাস ধরি আসলে তাই কাম কাজ পুরা বন্ধ অই গেছে। এখনকু ঘরো বইয়া খাইন, আর ভাইয়ে সামটাইম আর কি কাম কইরা যুদিন তাইন তাইনরে খাবাইন তে খাবাইতা, আর নাইলে কুন্তা করার মতো আর নাই তারার। তো আমার পুরা ভিডিওটা বালা লাগলে অবশ্যই like, comment, share করবা। আর এই তো দেখরা, দেখতে থাকউক্কা আমার ভিডিওগুলা। আমি আসলে এই পাতাগুলা একটু আনছিলাম আমার মেয়ের চুলো দেওয়ার লাগি। তো আমি পাতাগুলা চুলো দিবার সময় আপনারারে কইমু আমি কিতা লাগি আনছি। একটা ঔষধর কাজ করে আসলে একটা। আর সবাই তো আমরা জানি মেহেন্দি পাতা কিন্তু ঔষধর লাগি, হার্বাল একটা ঔষধ অয়। অনেকজনে অনেক ধরনর ঔষধ ব্যবহার করইন। তো দেশো যে আমি আছলাম, আমার গাছগুলা আছিল, সব সময় আমি এভরি উইক চুলোর মাঝে মেহেন্দি দিতাম। বাদে আমি পাতা ক্লিন কইরা নিমু, এগুলা থাকউক। সো ছোট একটা ক্যালেন্ডারে, ছোট এক ক্যালেন্ডার আনছিলাম, পাতা অনেক কম অইছে, তো দেখরা অতটুকু অইছে মেহেন্দি, আরো বাটলে আরো কমবো। সো এখন আমি শিলপাটার মাঝে একটু একটু করিয়া আর রাখিলাইমু। একবারে আমি মিহি করতে পারতাম না, কারণ এখন রোজাও আর আমি গিয়া নমাজও পড়তাম, লেট অই যাইবো বাদে আমার। তো একটু আমি বাটিয়া নেই, আর আত ভরতো না করি আমি চামচ অথবা বাটারর নাইফ ব্যবহার করমু। আচ্ছা, আমি একটা পাইছি, একটা দিয়া। চিকিৎসা শেষ। একটু মোটা মোটা রইছে, তারপরেও আমি রাখিলাইরাম, আর টাইম নাই, আমার নমাজর টাইম অই গেছে, বাদে লেট অই যাইব নমাজও। সো, এগুন যেহেতু আমার আম্মায় দিলা, আর মায়ারুনি অত কষ্ট কইরা আমারে গাছ থাকি পাইরা দিছে, তাই আমারে চাইছিল কিতা কইরা দিলাইতা, বুঝছনি, ফিসিয়া। আমি না করছি, কই ফিসাত গেলে বেশ কইরা কইমু দেওয়ার লাগি, আর ওজন অই যিব। তো কষ্ট করলাম মায়ারুন, রং আছে, আমি ধইয়া ধইয়া আতরে রং লাগতো না। তো অই যাইব আমার মেয়ের চুলর লাগি মোর দেন এনাফ। এরপরে আমিও দিতাম পারমু তোরা। আলহামদুলিল্লাহ, আল্লাহর কাছে শুক্রিয়া। দেশর জিনিস। আর গাছটা রইয়া আইছলাম করি, অনেক গাছ অইছে আমরার বাড়িত। তো আমার আব্বায় কাটিয়া ফালাইলাইন, বড় বড় গাছ অই গেলে, আর ছোট আবার ডাল থাকি আবার রইন। তো ফিরা কইয়া আইছি আর কাটইন না জানো। আর এখন তো অসুস্থ, তো আর কাটাও নাই। আর আমার আম্মারে কইছি, রইয়া থইও, মাইনষে নিবানে, নিলে নেকি অইব, দোয়া দিব মাইনষে। তো আলহামদুলিল্লাহ, এই তো এখন আমি বাটাবাটি শেষ করলাম মেহেন্দি। এখন এই পর্যন্ত, ভালা থাকুক্কা, সুস্থ থাকুক্কা, দেখা অইব নেক্সট আর কোনো ভিডিওতে। আসসালামু আলাইকুম, আল্লাহ হাফেজ।